Hey, welcome back to Run Days. Every week we take a look at a Run BTS episode. This week it's their new episode, Fly BTS Fly. They've been doing a lot of part ones, I've noticed. But they've done that in the past too. But this just means that we get another new episode next week. So be sure to subscribe to the channel so that you can watch it with me. If you want to support the channel, check the Patreon link in the description below. There is plenty of content over there. Live performances, behind the scenes, live streams, watching Korean dramas, a whole bunch of things. And with all of that out of the way, let's finally just watch the episode. I really love their intro. It fits with my aesthetic a lot, I feel like. 와 이거 뭐야 이거 나 진짜 듣고 충격 먹었잖아요 플레이 여러분 봐봐 누가 아니 Flying yoga 되게 섬뜩하게 생기지 않았냐? It does look very scary. I'm about to do something like this. 농사 짓기 어때? I don't know if it is something like this. 풀댄스도 해보고 싶어 플레이 여가 그거 막 플레이 여러분 봐봐 누가 JK is to blame 뭔가 되게 섬뜩하게 생기지 않았냐? 그러니까요 I'm about to like hang from my ceiling. I bought like rock climbing stuff. It's for a video. I'm gonna hang from my ceiling. So I can relate to their fear. There is a lot of purple in the world. 혹시나 해서 물어봤어. 플라잉 요가 한 번도 안 해봤는데 할 수 있을지 모르겠네. 거의 거꾸로 매달려서 하는 거 아시죠? They have mat. They don't have mats? I guess they're talking right now. Imagine they learn this, and in their next concert, they're like doing trapeze and all of this stuff. That would be cool, though. Ah, 그 막 매달려서 이러고 있는 그 자세. 아 멋지게 나올 수 있을까요? 멋진 자세가 돼요? 네. It's very like artsy stuff. 선생, 선생님. The teacher arrived. The physically, 와 몸의 근육이. Oh, does have lots of muscles. 바로 갑자기 시범을 하신다고요? 갑자기. 오, 갑자기? 문단 무용. 오, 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 오. 아 일단 이거 안 돼. 이거 안 될 것 같은데? 오, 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 오. That is a lot. 오, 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 오. 잠시만요. You have to like get all snug in there so you don't fall. That's what they're gonna do. 멋있다. 아, 네, 시작부터 공중부양을 공중부양을 하시네 바로. 네, 안녕하세요. 거기서 플랭 요가 남자 강사 1호 이성경이라고 합니다. 와, 1호씨. 이성경 쌤. 성경 쌤. 선구자신 선구자. Oh, he's so majestic. 선구자신 선구자. 오! 와, 나 방금 내 머리 깨졌다 방금 나는. 와, 대박이다. 그래, 저런 거. They better have some mats when they start doing this. Oh, so is there going to be another instructor if he's the instructor number 1? 그러면 2호가 있나요? Thank you. Thank you for asking my question. 본인이 내시면 됩니다, 이제. 계실 거예요. 드무시죠. 남자 강사분 굉장히 드무시. 아니 근데 그 플라잉 요가로 그 몸을 만드신 거예요? 어 예. 사실 쇠지 엄청 하시는 거 아니야 집에서? 네 플라잉이 전신 운동이라서 사실. 오. Yeah. 바로 눈도. That looks tiring. 아 이거 진짜 실전 근육이다. 그러니까. 실전 근육. 운동 엄청 된다 와서. 아 저는 오전에 오시자마자 하체를 보고 깜짝 놀랐습니다. 아 하체가. 하체가. Oh man. 아. 하체가. 아 저 깝 한 대 맞으면. 나 어떻게 하냐 진짜. 정구야 또 잘하겠네. 그럼 선생님 오셨으니까 네. 스트레칭부터 해야 되나? 어떡하지? 네, 먼저 해먹을 펼치실 거고요. 네. That seems like a good first step. 네, 해먹. 아, 해먹. 나도 되나요? 마지막에 재워드릴게요. 아, 어, 진짜. 재워주신다고? 네, 혹시. 무섭다. 해볼게요. 오케이. 아, 몸 풀어야 돼. 아, 그러면 각자의 자리로 한번 가볼까요? 각자의 자리가 있어요? 오케이, 나 저리로 갈게. 나 일로 갈게. 그렇게 해서. So they're called hammocks. Oh, oh, 풀었어, 풀었어, 풀었어. I guess yeah, it. 보라색이야. I guess it does look like a hammock. Oh. Yeah. 지민아, 지민아. 내가 뒤에 할래. 아니 좀 약간 나, 유연한 사람이야. 나도 부담스러워. 아니 유연한 사람이야. 아니 진짜 유연한 사람이야. 앞에 하는 걸로 하자. 아니 근데 너가 진짜 잘하잖아. 가봐, 가봐. 솔직히 너가 진짜 잘하잖아.
재밌다. 죄송합니다. 야, 좀 진지하게 임해. 진지하게. 오케이, 여기 아니야. Shig is embarrassed. 오케이. 자, 내려오세요. 자, 진영 내려오세요. 자. 죄송합니다. 저희가 좀 시끄러워요. 절대 없어요. 죄송합니다. 네, 아, 안전하게 바닥에서부터 풀고. 네네네. He's talking about safety. Whatever JK did was not safe. 다리를 이렇게 앞으로 뻗으셔서 다리 한번 툴툴툴 가볼게요. 나 이 뻗는 것조차도 쉽지가 않다. 나도 진짜 햄스트링이 너무 짧아. 말도 안 돼. 나도 그래서 지금 뒤로 하고 있잖아. 자, 그러면 해먹 그냥 양손으로 어깨 넓이를 열어내셔서 네. 자, 어깨 끌어당기고 척추 한번 세워보실게요. 와, 이것도 안 돼, 지금. 나 이거 안 되는데? 이미 힘들어. 이미 땡겨요. 자, 거기서 이제 발가락 한번 당겨오면서 뒤꿈치 밀어보실게요. 와. That looks like way too much stretching. 이제 발가락을 포인 발등을 길게 드는 거지. 나 다리 지날 것 같아. 야. 이때 척추 무너지지 않게 발가락 다시 한번 당겨보시고. 다시 한번 포인 해보시고. And then there's Jimin. 지민이 빼고는. 지민이 형이 잘하겠다. 그치, 이거 지민이 빼고는 다 안 되지. 아니, 나 아프다. 이제 이 사이로 오른 손목을 쏙 집어넣으시고. 자, 손목. 오른손 아래에서 위로 두 줄 돌려. 아래에서 위로. 이제 왼손으로 오른 발날 또는 오른 전방이 다 괜찮아요. 하나, 둘, 하! 이제 오른손은 뒤로. You'd think with like all the dancing, they'd be a little more flexible. 저 무릎 터치하셔도 괜찮아요. 무릎 한 번. 지금 오른손은 뒤로. 제가 가슴 운동을 해가지고요. 너무 아파. And then there's Jimin. Just a breeze. 이제 중앙. What does he do that he's so flexible? 쭉 당기고 이제 왼발 끝을 포인해서 오른 무릎 위에 툭 올려줄 거야. 포인해서 오른 무릎. 오른손 열어서 왼 무릎 바닥에 터치. 터치. 어디에 터치? 어떻게 해요? 이거 아니야, 이거? No, that is not it. 조끼 섹시하다잉. 자, 왼발을 거울 쪽으로 내면서 자, 왼발을 거울 쪽으로 내면서 바닥에서 플라이오버를 해버리네, 이거. 돌아가는데, 이거? 아, 잘하셨어요. 발가락 고리 걸어서 제자리 다시 돌아오실게요. 이제 한손 잡아서 정강이 겹 정강이 들어보실게요. 야, 인스타 사진 찍는 게 이렇게 힘든 거였어? 형, 원래 인생샷 찍으려면 목숨 걸어야 돼요, 형. 야, 이거 yeah, putting their lives on the line. 이게 악력이랑 전환이 세야 될 것 같은데? 허리가 좀 안 좋으시면 뒤로 걸어 나오셔서 하실 거예요. 사이로 손을 집어넣어서 엄지 쓱 돌려서 쓱. 이렇게. 이렇게 짱짱하게. 오케이, 짱짱하다. 자, 엉덩이는 뒤로 가슴은 앞으로 툭. 아직 스트레칭이구나. 아직 스트레칭이야. 무릎에 살이 없어. They're still stretching. 그대로 골반 바닥으로. Are they gonna do anything this episode, or is it just gonna be all stretching? 힘내신 분들 지금 뒤로 가시고 쉬운데? 더 괜찮으면 팔꿈치를 모아 보세요. 모아서 가슴을 위로 쭉 들어올게요. 오, 찜이! 그게 된다고? 그렇죠. 자, 셋! 뭐, 어떻게 하라고요, 셋?
팔꿈치를 모아보세요. 그렇죠. 가슴만 대세요. 골반을 눌러주고. 아. 하나. 오. 자, 눈 한번 펌펌 하셨다. Blink once. 제자리 엉덩이 들어서. 아. 자, 이제 일어나실 거예요. 꽉 잡아주세요. 한번 뒤로 딸깍 하셨을 때 어깨가 위로 솟죠. 그럼 네. 등이랑 어깨를 써서 끌어당기세요. 이렇게. 그렇죠. Those look like some really good stretches, though. 패킹 아닙니까? 패킹이지. 뭐야? 이 턱걸이. 경가 패킹. 엉덩이 한번 들어봅니다. 힙업. 브릿지다 브릿지. 이제 당기세요. 팔꿈치 그래 정면 바라보시고 엉덩이 영차 들어. 엉덩이 영차. 이제 손 풀어내셔서 쇠질이 아니라 천질을. Why is it always gin? 야 쇠질보다 천질이 더 힘들다. 자 이제 조금씩 동작 가보실게요. It's like the stretching was a workout. 위치 찾아서 한번 펄럭이셔서 이따 날개 잘 나올게. 자 한번 털었어요. 자 이제 여기에 오른발을 다 집어 넣으실 거예요. 오른발을 다? 오른발을 다. 엉덩이에서 발목 덮이기. 오른발을 다 집어넣어. 아. 자, 이제 기도하는 손 만들어서 오른발 잡으러. 아, they're still stretching. 기도하는. 와, 안 잡힌다. 아, 제 앞에 지금 가까워 하시는 분이. 중심 잡히시면 이제 오른발 거울 쪽으로 밀어보실 거예요. He's definitely seeming like the oldest right now. 자 이제 오른발 당겨 오시면 오른 무릎을 옆으로 우리 제기차게 하듯이 구부려. 제기차게 하듯이. 제기차게 하듯이 구부리셔서 이제 V 라인 사이로 손을 쏙 집어넣으시고. 쏙 집어넣고. 집어넣고. 오케이. 자 이제 손은 엄지가 아래로 가게 머리 위에 먹을 한 손에 하나씩 잡아서 내 몸은 플럼 라인 아래에 있고 복부 힘으로 왼발을 뒤로 콕 찍어보실 거예요. 왼발을 뒤로 콕. All core strength. 콕. 야 나온 거 같아. That is such a weird pose. 이제 가장 기본 인버전이세요. 골반뼈에 잘 걸어서 상체 둥글게 말아 내려오세요. 뭐야 이게 이상해. 골반에? 어지러우신 분들은 짧게 호흡하세요. 야 이거 밥 먹고 오지 말라는 이유가 있구나. 토할 거 같아. Yeah, I guess so. 커피 마셔야 돼. 커피 나올 것 같다. 배에 걸리시면 불편하세요. 그래서 골반에 잘 걸리. 이 맞니? 야 잠깐만. 아 너무 아픈데? 얼른 옆에 해먹 잡고 영차 상체 일으키세요. 와 이거 아픈데? Yeah, that does not look that comfortable. 다시 어깨 뒤로 쏙 나오실 거예요. 양손 이제 오른쪽 해먹만 높게 잡아보실 거예요. 네. 오른쪽 해먹만. 그럼 잡아당기는 힘 계속 주시고 V라인 사이에 왼발을 들어 올려서 뒤에서 앞으로 쏙 집어넣어. His was super majestic. 와, 잠시만요. 이발을 들어서 뒤에서. Oh, okay. JK's was pretty majestic. 왼발을 들어올려서 벌었어. 왼발을 들어올려서? 이거 라고? 됐어. 왼발을 집어넣어서 어떻게 들어오라는 거야? 이렇게? 집어넣어서 이렇게? 어떻게 들어오라는 거야? 이렇게? 왼발을 들어올리셔서 왼발을 어떻게 들어올려? 왼발 그냥 들어서 넘겨야 돼. He's like just 들어서 넘겨. Get your foot up. 그래서 다시 왼손은 왼쪽 해먹 잡아보시고. 왼손 왼쪽 해먹. 왼쪽 해먹. 양손 왼쪽 해먹만 높게 잡으실게요. 양손을 왼쪽 해먹. 왼쪽 해먹. 그러면 왼 어깨 쪽으로 몸 살짝 눕히면 내 몸과 해먹 사이 공간이 생기죠. 이번엔 왼발을 앞에서 뒤로 한번 넘겨줍니다. Maybe there's a little spin. 왼발을 앞에서 뒤로 뒤로 이렇게? 선생님! 선생님!
always Jin. 이거 맞아? 이거 맞아? 저 여기로 갔네요? 이거 맞나요? 네, 그거 맞으세요. 난 아, 뭐야? 이거 잡았어. 왜 타있어? 여기다가 맨 어깨를 넣어주시고. 이거, 이거 같은데? 이거 아니야? 형은 왜 타있어? 왜 바구니에 담겨있어, 이 사람은? 아니야, 이거? 잠깐만, 왼손? 오른손도 집어넣으세요. 네? 어떻게 해요? 뒤로 돌려서 거울, 거울 보시 할게요. 그냥 이렇게 돌리셔서 어떻게 돌려요? 왼발 내려놓아 보세요. 왼발 내려 이렇게 돌리세요, 그냥 뒤로. 그렇죠. 와, 붕대 생겼다, 붕대. 보라발의, 보라발의 남준. Yeah. Got a purple leg. 야, 근데 나 이거 맞아? 이거 그렇지. 발 이거. 네, 맞으세요. 근데 발을 입혀줄게. 야, 나 이거 재능 있구나. 야, 근데 뭔 소리야? 이게 맞아, 이게? 잠깐만, 이거, 이거, 야, 잠깐만, 이거 어떻게 하자는 거지? 나 이해가 안 됐어. 나 이해가 안 돼, 지금. 이거 맞아요? 맞아. That looks weird 맞아? from the 맞아? side. 아, 이거 아니야. Oh, that's because it isn't right. 왼쪽 해먹 앞으로 나가보세요. 이제 여기 앞에서 뒤로 들어가. 오른손, 왼손으로 넘겨. 아. 왼손으로 넣어요? 네, 뒤로 돌려서. 왼손? 어깨 조심하세요. 여기다 넣으시면 돼요. 이제 왼발을 들어 올리셔서 앞에서 높게 잡아. I thought he kind of just throws them around. 그렇죠. 그럼 이 겨드랑이 에 걸려있는 채소. 이렇게, 이렇게. 네. 아. 그래서 이제 좀 몸이 매달려 계신 거예요. 아, 네. 매달려, 그렇죠. 그럼 이제 왼발을 한번 오른발로 Now he has to get back into that position like real quick. 왼발을 오른발로 크로스요? 네, 왼발을 오른발 위에 크로스 매달리셔서. 야, 아, 오케이 됐다. 오케이. 이렇게요. 와 이거 코어 힘 엄청 들어간다. 와 코어 이거. Yeah, I was just thinking like, how are they holding themselves up? 겨드랑이 옆에 보면 날개가 있어. All core. 이렇게, 이렇게, 이렇게. 어 지민 좋은 좋은 표본의 예시야. 날아올라 저 하늘 멋진 새가 될래요. 야 이거 그거네 목도리 도마뱀. 나 나비 나비. 됐어 됐어 이거야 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 사진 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 사진. 어 나 지금. The little butterflies. 와 잠깐만 잠깐만 잠깐만. 어. 어 잠깐 내가 뭐 선생님 뭐 잘못된 것 같아요. 매달려 계셔야 돼요 해먹에. 해먹에 올라가셔야 돼요. 그렇죠. 와 이제 거기서 딱 하나만 해보실게요. 네. I thought I saw something that said that he was working out. 왼쪽 날개만 쓱쓱 해주셔서. 그래서 아래쪽으로 내려서 왼발 앞에서 뒤로 여기 그냥 밟아만 보세요. 왼발 앞에서 밟아보세요. 뒤로? 그렇죠. 어떻게? 어 뭐야 저게. 이렇게 당겨서 왼발 앞에서. 왼발을 앞에서 뒤로. 왼발을 죄송합니다 이게 아니에요. 에. 와 이거 다리를 놓기가 힘든데? 우와 뒤로. 오 오 마이 코어. 자 오른 무릎은 구부리시고 왼발을 한번 옆으로 쭉 밀어보실까요? 왼발을 어떻게 왼발 어떻게 밀어요? 받는다고 생각하지 마시고 해먹 타고 위로 이렇게 펴지시는 거예요. 와. 지금 자동적으로 스트레칭이 되시죠? That's where 와. all the stretching 하나, comes 둘, in. 셋! 오! 오! 오. 나 너무 타이트해, 나는. 나 뭐가 잘못됐나 봐. 아, 아 너무 힘들어. 근데 저는 이게 안 돼요. So defensive. 어떻게 할까? 이렇게. 그거 저거 잘하시는데요? 아! 야, 팀을 잘하네. 어, 날라차기 하는데. Oh, the pain. 야, 이거 스트레칭 쩐다. 야, 너무 힘들어. 형, 뭐예요? 형, 왜 갑자기 여신, 여신이 됐어요, 형은? 형, 그리스 여신이 됐어. 쉬고 있어. 와, 야, 너무 힘들다, 이거. 야, 지민아, 너 지금 엉덩이 뭐 대고 있냐? 아, 이거, 이거 이렇게 돼야 되나? 아, 호성아, 다리 펴야 돼. 자 거기서 이제 틴커벨로 한 번만 나오실게요. 틴커벨이요? 틴커벨로 한 번만. 자 왼손을 엄지로 가게 하셔서 앞으로 꺼내서 오른 해먹을 잡아보세요. 이렇게요?
네, 오른 왼손. 맞아요. 그렇게. 그 왼손이랑 해먹 사이로 오른손이랑 내 머리도 나오세요. 오, 내 몸을 맞아요. 오른쪽으로 돌리면서 왼 발등을 눕혀볼까요? 뒤로. 뻥, 그렇죠. 아. 다리로. 와. 이거요? 이거. 진님 오른 어깨를 앞으로 꺼내셔야 돼요. 검사 아래로 검사. 사진 사진 사진. 어떻게 해야 돼요? 여기서? 오른손을 이 사이로. So he's like stepping on air. 그렇죠. 오른쪽 보세요. 야, 빨리 집안 잘 지금 나. Jin is just chilling. 아무도 안 보여. 야, 야, 나, 야 죽겠다 이거. 야, 지민아 괜찮냐? 아 힘들어. 자 이제 왼발 앞으로 그냥 쏙 툭 풀어보실게요. 야야 나 안 떨어지는데 왼발 다리가? 왼발 아래로 툭 빼시면 돼요 이제. 아 안 빠지면 돼요? 톡. 아 왼발 빼. 톡. 오케이 오케이. 네, 잘 와. 어깨 빼시고 발 풀어주실 거. 아, 야 이거 인스타에 올릴 수 있냐? 야 지민아 어? 근데 너는 인스타에 올릴 수 있겠다. 그래 지민이 되겠다. 야 좋겠다. 야 나 차라리 Must be nice. 인스타 그냥 리그에 맞게 얼굴만 다 갈아탈게요. 지민 우리 다 아, 이런 거 했어요 이런 거. 그래 야 편집해달라 하자. 또 다른 거 있나요 선생님? 네 이제 제목 다시 펼치셔서 자 펼치세요. 오른발로 해먹의 중앙보다 살짝 앞부분을 밟아보세요. 중앙부에서 앞부분. 중앙보다 살짝 앞부분. 해먹이 중앙보다 살짝 앞부분? 이 정도로 나나? 저 앞부분? 오케이. 자 그러면 해먹 높게 잡으실 때 이거는 그네처럼 하시면 계속 흔들거려서 발 꾹 누르고 복부 당겨서 왼무릎을 쏙 올리셔야 그네처럼 흔들리지가 않으세요. Oh, they're swinging. 왼무릎 누르라고요? His foot needs to like go over the fabric. 자 거기에서 오른발만 앞으로 쏙 꺼내 보실 거예요. 오른발만? 오른발만 앞으로 꺼내요? 꺼내셔서 자 왼쪽 앞부분에 날개가 있어요. 그러니까 여기서 펼치라고요? 날개를? 네, 요 앞자락을 펼치셔서 오른발을 위에서 아래로 신발 신듯이 입어줍니다. 오케이. 오른발을 위에서 아 이렇게 그렇죠. 오른발을 위에서 아래로 뭐? How are they supposed to do that by themselves? 이렇게 감아야 돼. Oh, I guess JK just did it. 아 이렇게? 어 그렇게. 야 이거 혼자 할 수 있는 거냐? 어떻게 하라는 거야? 혼자 안 되는데요? 입어주실게요. 아. 네, 입어주실게요. 안 되는데요? 자 이제 해먹 잘 잡으시고 자 왼발을 이제 요 앞으로 꺼내 보실 거예요. 이거 빼면 돼요 그냥? 네 해먹 사이 앞으로 오른발 밟으시면서 그럼 이제 우리 뒷자락 해먹 이런 오우 야 그 일어나는 것도 대단해. 뒷자락 해먹 펼쳐서 마찬가지로 위에서 아래로 밟아보세요. 너무 궁금한 거 아닌가요? 이거 진짜 근데 혼자서 못할 것 같은데? 한번 그 보고 가실게요. 아 네네. So you can't do it by yourself? Watch me. 저걸 빼서 왼쪽 끝자락 해먹 잡으셔서 아 왼쪽 끝이네요. 어 잠시만요. Oh no. 어 잠시만요. 아니 저희 그 땅에서도 안 돼요 그거. 이렇게 하라고? 네 맞아요. 아 이렇게 하라고? 이 맞아? 야 그거 윈스 That is pretty close, yeah. 야 날다란 줄 알기도 하고 네. 네 이렇게 가보셔도 돼요. 네 발이 크셔가지고 힘을 높게 잡고 일어나 보세요. But it's so big. 자 이거 꺼내셨죠? 아, 꼈는, 예, 꺼냈는데? 왼발을 꺼내라고? 어떻게 꺼내요? 뭐야 나 그냥 조용히 기다리고 있어요. 오른발 신발 신고 계시죠? 그거 밟고 왼발 앞으로 꺼내시면 돼요. 오케이, 밟고 꺼내고 꺼내서 요거를 다시 입어주세요. 아, 다시 입고요. 네. 오케이, 그래서. 됐어요. 입어주세요. 자, 그래서 이제 손을 앞으로 한 손 한 손 왼쪽 끝자락 해먹을 잡으러 오실 거예요. 한 손 한 손 앞으로 꺼내셔서 그렇죠, 쭉 밀어볼게요.
이렇게 해먹고 쭉 늘려보세요. 엉덩이 더 내려보시고. That looks painful. 그렇죠. 야, 나는 왜 안 늘어났는데 이게? 뭐가 잘못된 것 같아. 잘못된 거. 나 왜 바깥에 있지? 나 왜 이쪽으로 돌지 계속? 나 왜 이쪽으로 돌까요? 선생님, 저는 뭐가 잘못된 것 같습니다. 요거 잡으세요. Oh my god. 네. Now we know why he has the muscles, because he has to like lift everyone up. 네, 다리를 쭉 펴줄게요. 네. 이거요? 네. 아, 나 못하겠는데. 아, 살려줘. 좀 돼? And now it's a hat. 야, 이거 박쥐 아니야? 네, 저는 다리가 안 펴져요. 이게. 어깨를 앞으로 꺼내보세요. 오른손 외내목 잡아요. 이걸 꺼내라고요? 네. 여기로? 네, 잡으셔서 엉덩이 낮춰보세요. 다리를 쭉 펴보세요. 이렇게요? 엉덩이 아래로, 그렇죠. 와! 그렇죠. 아, 맞아요. 어, 와! 여기 어떻게 해야 돼요, 선생님? 네. 다시 어깨 안으로 넣으시면 되세요. 어떻게 해요? 어깨 다시 들어가시고. 어, 선생님, 이거 다시 어떻게 들어가죠? 네. 선생님, 이거 다시 어떻게 들어가죠? 네. 버티기 하시면 내려오셔도 돼요. 내려오셔서. 와, 큰일 났다 방금. 야, 나 진짜 인생의 위기였다. Such a critical moment in my life. 너 왜 이렇게 땀이 많이 나? 아, 몰라. 와, 진짜 이게 쉬운 게 아니구나. 엄청 어렵다. 이제 발 하나하나씩 다시 빼주실게요. 아, 발 빼요? 왼발 벗겨주고 다시 뒤로 가서 밟고 놓고 오른발 풀어줘서 다시 밟고. 어, 힘들어. 나 지금 자세 너무 편해. 내려가면 된다는 거지? 어, 조심해, 조심해. 오케이, 오케이. 오케이, 오케이. 됐어. 어, 힘들어. 나이스. 야, 벌써 이렇게 지친다고? 와, 전환이 너무 아픈데. 나는 전환보다 이 잡는 거 뭐냐? 야, 잡는 손가락들이 너무 아파, 나는. 재밌는데요, 선생님? 이거 풀었으니까 이제 동작 좀 해보실게요. 네네네. 마찬가지로 올라오실 거예요. 자, 다시 올라갑니다. 보고 가셔도 괜찮으세요? 왼발을 앞으로 꺼내보시죠. Just kinda get up there. 오른쪽 뒷자락 개막을 펼쳐보시고, 뒤에. 그러면 어깨를 왼발 앞에서 뒤로 밟으실 거예요. 왼손은 왼쪽 겨드랑이 막을 높게 잡으실 거예요. 겨드랑이 걸고 가셔야 돼요. 오른손은 아래로 내리셔서 오른발을 아래로 벗겨보실 거예요. 벗겨서 이렇게 말자 만들어보실 거예요. Yeah, it does look like a wing. Kind of just flying. 쌤 진짜 예쁜 것 같아요. 여자도 되게 예쁘세요. 아, 내 자리 하나도 안 보여. 나도 안 보여. 제가 여기서 설명을 드릴게요. 제가 여기 있을게. 저를 봐주세요. 오케이. 여기서 뒤를 보고. 뒤를 보고. 네, 안녕하세요. 네, 안녕하세요. 아, 네. 아, 이거 플라잉 영어라고 하거든요. 구경하러 오신 분 맞으세요? 네. 네. 어떠세요, 시설? 시설 괜찮네요. 여기는 얼마인가요? 네, 오늘 바로 결제하실 거예요? 아, 네, 오늘 바로 결제하겠습니다. 알겠습니다. 일단 도장 가져오세요. 네. 넌 아예 시도조차 하지 않는구나, 이제. 나는 이번 판은 관전자. 왼발을 앞으로 꺼내셔서 네. 오른쪽 뒷자락 날개 펼치세요. 뒷자락 내 몸이 뒤에 펼치고? 있으면 뒷자락이 안 나오시겠죠. 이제 왼발 앞에서 뒤로 그 오른 해먹을 밟아줍니다. 오른 해먹을 밟아주고요. 아, 이걸 이렇게 써야 되구나. 이제 여기서 왼쪽 겨드랑이 위 해먹을 높게 잡아보세요. 해먹을 고거 잡으시면 해먹을 잡으셔서 겨드랑이 잘 거시고 자 오른 어깨를 오른 발 방향으로 이렇게 옆으로 틀어보시는 거예요. 이렇게요? 틀으셔서 오른 발에 있던 해먹을 벗겨내실 거예요. 매달리는 힘 왼발 계속 밀고 오른발 쏙 빼보실게요. 빼셔서 날개를 한번 옆으로 쭉 펼쳐보시고 우와 위에서 아래로 손 길어지는 느낌 그렇죠? 아, 이렇게요? 맞아요? 나나 이 맞아? 야 정아 표정 웃어 여유로운 척 좋아 좋아 He's just chilling 와 저 위에서 아래로 그렇죠 맞나요?
네 맞으세요. 아 맞았어. 힘을 구부려고. 그래서 위에서 아래로 그렇죠. 아! 아! 야 이게 뭐가 이쁜 거야 이게. 아! 저 아! 아! Very quick escape. 저 형은 뭐 왜 저래? 뒤로 돌리라고? 오 좋세요. 오 넘어질 것 같아요. 몸을 완전 이렇게 트셔야 돼요. 아 그래요? 오. 하셔서 위에서 아래로 이걸 꽉 누르세요. Meanwhile. 그래서 이제 오른발 빼. 오른발 뺀다고요? 네. 이거 오른발 어떻게 빼요? 빼고 여기다 붙여. 무릎을. Are they not gonna show him just over there spinning? 그럼 동시에 딱 늘어나자. 슉 늘어. 어 잠시만. They're just not gonna show that? 그러고요? 어 펼쳐. 그래서 왼발 쭉 밀고 그래서 쫙 내리세요. 쫙 내려고요? 네, 그래서 뭐 이게 맞아요? 오른발가락 왼무릎에 톡. 오른발가락 왼무릎이요? 열 펴서 열 펴세요. 아, 그렇죠, 오른발가락 톡. 아, 됐어요. 바닥 보실게요, 바닥 보실게요, 바닥. 아, 웃나. 자, 바닥 보실게요. 인싸가 인싸. 아, 이거 맞아요? 아. 원, the pain. 원숭이 아니야? 그냥 원숭이 아니야? 아, 야 이거 몸개 콘텐츠네. 아, 이거 못한다 이거는 진짜. 아 근데 이거 너무 어려운데? 아 진짜 어렵다. 이 아귀 힘이 적으니까 힘들다. 야 전환이 너무 딸려. 오. 나 이게 제일 재밌는 거 같아. There it is. Thank you. There it is. Yeah. 예. 장난치는 곳이 아니라 알아주십니다. 아 이제 계산도 하는 와중에. 네. 아직 계산 안 했어요. 예? 도전 초코 All of that was happening while J-Hope was just screaming. 몸을 돌리세요. 거울 방향으로. 오, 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 오. 위에서 잠깐만요. 이거 맞나요? 아니 이거 잠시만요. 살짝 일어나보세요. 내가 볼 때 오늘 선생님 운동 다 하셨어. 우리 가르치는 걸로. 내가 볼 때 오늘 선생님 운동 다 하셨어. 우리 가르치는 걸로. 지금 선생님 못해 이제 더 이상 오늘. 지금 전환을 너무 많이 쓰셨어. 지금. 땀 흘리시는 거 봐. 아이고 덥다. 하이고 나왔다. 하이고. 아이 더워. 오른 어깨 방향으로 몸을 돌려보세요. 거울 쪽으로 해서 이거를 꽉 잡으셔야 돼요. 엉덩이가 빠지시면 돼요. 어 잠시만요. 아 자. 자 여기까지 할게요. 바닥 보실게요. 인스타 인스타. 뭐야? 뭐야? 아 선생님 잡아주세요. 선생님 한 번 주세요. 양발 이런. 아니요 오른발 빼야 돼. 빼야 돼. 아 선생님 잡아주세요. 선생님 한 번 주세요. 야 씨. 아, 밥 먹고 왔어야 했는데. 밥 먹고 왔으면 좋겠다니까 우리. Probably. 힘든 그거구나, 운동인가. 아니 이거는 물리적으로 안 되는데 어떻게 해 이거는. 아니 딱 쉬운데 좀 있어 보이는 약간 그런 느낌 없나? 쉬운데 있어 보이는. 아, 미쳤다. He's made an actual hammock. 말을 아예 안 듣는 게 없잖아요. 아저씨 여기서 주무시면 안 돼요. Oh, and that's gonna be it. They always end so fast. I want to give a big thank you to all my Patreon supporters, specifically Caroline, Jemmy, Julia, Kimberly, Lucas, Melissa, Masaji, Sabrina, and Victoria. If you're not already subscribed, join the crew, hit that subscribe button, alright? Alright.